สวัสดีครับคลิปนี้ผมจะพามาเที่ยววัดพม่าใจกลางเมืองแม่เสลียงนะครับอำเภอแม่เสลียงจังหวัดแม่ฮ่องสอนนะครับเดี๋ยวเราจะมาสนทนาธรรมและมาคุยกับเจ้าวาดนะครับเดี๋ยวผมถามเป็นภาษาไทยนะครับเดี๋ยวผมจะให้พระอาจารย์ตอบเป็นภาษาพม่าถึงประวัติวัดแห่งนี้นะครับผมพอทราบคร่าวๆนะครับภาษาอังกฤษนี่เดี๋ยวก่อนนั่งขอนั่งขัดสมาธินะครับขออนุญาตนั่งผมก็จะกรรมการผมนั่งไม่ได้นี่ต้องอันนี้พี่นิพนธ์วรนามเป็นป่าไม้รับราชการกรมป่าไม้ครับครับผมโอเคดูจากคลิปต่อกันแล้วกันครับผมโอเคครับพระอาจารย์ครับกราบนมัสการครับผมพระอาจารย์ครับวัดแห่งนี้เนี่ยต้นกำเนิดเป็นเรื่องเป็นราวยังไงครับที่วันอินมันตะเลจอนะพระมาติเชียยะมาเนาะมอคลานะเดปาเคขอได้ยะมาဖြစ်ပါတာไอ้ยะကိုဆွဲပြီးတော့เจ้าကိုလည်းปาเคเจ้าလို့ရှေ့တိုင်းသားတွေอ่ะขอဖြင့်ขอจักပါတယ်ไอ้ဝက်ปาเคมาเจ้าကိုမြမပြီးမော်လမြိုင်ခရိုင်ကောဏတာဖြစ်တဲ့တစ်တော်ဥကြီးเนาะဘညာဖြစ်တော့ဥပစင်ပင်ကနေစတည်တချောင်းပြီးတော့မန္တလေးเจ้าကိုไอ้နောက်မှာဝက်ပါခဲเจ้ามาမျိုးနဲ့အလန်းကွာဝေးဖြစ်တဲ့ဖြင့်เจ้านี่သတင်းသုံးဖို့ဥဒ္ဓမစီလာတာခက်ခဲဖြစ်တဲ့အတွက်မြေကူရကတဖုံကန့်တက်ပြီးတော့လာလာတကြတချောက်တာเจ้าတเจ้าအလန်းကွာတဲ့ဖြင့်အเจ้าလာသွားလာလွယ်ကူစေရမြေကမ်းပါနာမှာဖြစ်တဲ့เนาะအနောက်ဘက်ကတ်လက်ရှိတဲ့တောကလေးကိုရွှေပြောင်းပြီးဆောက်လုပ်ခဲ့ကြပါတာเนาะအဲ့ဒီတောကိုကျွဲပြီးတော့ဝက်ပါခုံးလို့မြန်မာလိုခေါ်ကြတယ်တောเจ้าလည်းခေါ်ကြတယ်နောက်တွင်အဲ့ဒီတောเจ้ามาလည်းမြန်မာပြည်မြို့မြန်မာလေးမြို့ရှိဘူသားသာတိဖြစ်တဲ့ဥဇဝန္တကိုပြင်ပြီးတော့ကိုယ်ဝေကြအမှန်မန္လေးเจ้าဟုเนาะเจ้าကိုအစ်စ်မြည်ထွက်ကြတယ်အဲ့ဒီမန္လေးเจ้าဒုတိယနေရာဟောင်းမှာမြေကမ်းပါပြုံပေါ်မှုကြောင့်ပျက်စီးရတဲ့ကွာယုတိရှိရမန္လေးရက်ကွက်သူပြောင်းပြီးတော့ဆောက်လို့လူတန်းကြပါတယ်ဆောက်လို့ရတကမာရီကတော့1300 1290ခုနှစ်နရောလတွင်မန်ပြပြီးမန္တေသတိဖြစ်တဲ့တစ်ကုံတဲ့ကြီးဥစံတို့ဇနိဒေါ်ပနောလင်ကိုနတ်ခင်မြန်မာပြည်မိထီလာသားတစ်တော်ဝန်တော်ဥဖိုးကျော်နဲ့ဇနိပါပါအပိုင်းလက်ခမင်ခေါ်မော်လမြိုင်ခရိုင်ဇာတိအစပြင်ရွာသားဖြစ်တဲ့ဖြစ်ကြလျက်ထိုးစီရတော့ဥဇေဝဒလက်ထက်မှာဘုံဘီဘာမာတစ်ကုမ္ပဏီကမြန်မာပြည်ကောင်းစားခြင်းဖြစ်တွင်အလျောက်ကောင်းစားခြင်းဖြစ်သည့်အလျောက်ဘဝနတ်ထံပြန်လောနုပြတ်သရုဒ္ဓလက်ရှိစီရတော့ကျောင်းတက္ကမများပရမနဲ့ဒုတိယကျောင်းတက္ကရာတို့ကသာသီများဖြစ်ကြတဲ့မော်လမြိုင်ကရုဏဇာတိအသက်85နှစ်ရှိဖရာတက္ကကျောင်းတက္ကတိန်တက္ကကြီးဥဖိုးလယ်နဲ့ဥမောင်ကြီးဒေါ်ထွန်းတဲ့တာသင်းဖြစ်ကြတဲ့ဒေါ်ခင်စိန်နဲ့မခင်နုတစ္ဆေကြီးဥဖိုးရွှေတို့ဒေါ်လာဝေတာသင်းဖြစ်ကြတဲ့မအောင်ကြီးနဲ့မောင်မြကြီးတို့မောင်သိန်းဖေးတို့ဇနိဖြစ်တဲ့ဒေါ်အေးများတို့ကဒေါ်ခင်သားနဲ့မဆမ်းမြင့်တို့ဇေယတကဥမောင်ဒေါ်ရွှေကြာတို့ကတာနဲ့ကိုချစ်သိန်းတို့ကဥတန်နိုင်တို့တာသင်းဖြစ်တဲ့ဒေါ်ဆန္နာဒေါ်ပွေတသိန်းမျိုးကစားတော့မောင်မြတကံဖြစ်ကြပါတယ်တက္ကရာ1319ခုနှစ်ယခုလက်ရှိကျောင်းတကနေရအမှများကလမ်းပန်းမျိုးမြန်မာတန်ခါအဖွဲ့ကိုကြောင်းနေဆရာတော်တောင်းဆိုကြလမ်းပန်းမြန်မာတန်ခါအဖွဲ့ပါနိုင်ငံတော်ဗုဒ္ဓသာသနာမှာတာနာပြုစီလွတ်လာတဲ့လမ်းပန်းမျိုးဝတ်ထမိုးဆရာတော်ရဲ့ကြောင်းကိုဥပညာဇောတာကိုစီလွတ်ပြီးတော့ကြောင်းတိုင်ပင်ကစီလွတ်ခဲ့ပါတယ်ထိုဆရာတော်မှာဥပညာဇောတာလက်တဲ့ရှေ့ရခင်ကကြောင်းရဲ့မရှိခဲ့တော့သာသနာအသက်သွေးရဖြစ်တဲ့ဝိတုံဃာမတိန်ကိုအတိတ်တပံတမုတ်ခဲ့ကြတဲ့မြန်မာကိုင်းဆရာတော်ယူရီးယားဆရာတော်နဲ့တည်ကြစီတမုတ်ခဲ့ကြပါတယ်ထိုတင်ရန်တန်ခါတော်၃ပါးနဲ့ရန်ခံ၍မြန်မာနိယသာသနာပြုခွင့်ရခဲ့ကြသူဆရာတော်ဥပညာဇောတာလက်ထက်မှာရဟန်းသုံးပါးနဲ့တာမဏေတစ်ပါးရှိခဲ့ဝိပဿနာတရားအထုဒဂရမများရှိခဲ့ကြပါသူဆရာတော်ဥပညာဇောတာမှာကျမ်းတာကျမ်းမာရေးချုပ်တဲ့မှုကြောင့်မြန်မာဆရာတော်မတစ်ဖွဲ့မြန်မာပြည်သာနာ့ဒုက္ခဖွဲ့ဆက်သွေးကျောင်းနိုင်ဖို့ကြီးတောင်းခဲ့ကြရာယခုရခိဆရာတော်ပြားကြီးယူရီးယားဘကောမျိုးဝက်ထမဝက်မာထကျောင်းမှာတရင်သုံးနေတဲ့ယူရီးယားစာအစိုးရပညာတော်တင်ထောက်ပံ့နဲ့ဆီလွတ်ထားတဲ့သိခါတော်20ရအသက်40ဆရာတော်ဥညာဏိကကိုကျောင်းထိုင်ဆရာတော်အသစ်ဖြစ်ရွေးချယ်ဒုတိယဝါဇုလမီ1322ခုဒုတိယဝါဇုလဆန်း73ရက်နေ့တွင်အရောက်တင်ဆီလွတ်ခဲ့ပါတယ်1323ခုနှစ်ဒုတိယဝါဇုလပြည့်နေ့ကျောင်းတကဒကမာများဥပတိဥပတကအပေါင်းတို့ကဆရာတော်ဥညာဏိကတာဝကာလိကဖြင့်မန္တလေးကျောင်းကိုလှူဒန်းကြပါတယ်ဆရာတော်ဥညာဏိကသည်1323ခုနှစ်မှာ1368ခုနှစ်45နှစ်တိုင်တိုင်ဒီမန္တလေးကျောင်းမှာတရေသွေးခဲ့ပြီးတော့နော်1268တရင်းကြကြ17ရက်နေ့တောက်ကြနေစစ်နိုင်တဲ့ဘဝနတ်တံပြန်လွန်တော်မူခဲ့ကြပါတယ်ယခုလက်ရှိမှာတော့နော်ဥစဉ်နေဥစဉ်ဆက်လက်ပြီးတော့ကျောင်းတိုင်ဆရာတော်ဖြစ်တက်မဲ့ပြီးတရင်းသုံးနေပါတယ်ဟုတ်လားဘာတန်ครับวัดนี้มีพระกี่รูปครับพระ2ครับเนน5รูปครับพระ2เนน5รูปเป็นพระพม่าหมดพระพม่าหมดเลยครับมีคน
ในคนไทยหรือคนชาติอื่นมาบวชไหมครับอาจารย์ไม่ค่อยมีครับเพราะอะไรครับไม่ค่อยมีเพราะว่าที่นี่ใช้เป็นภาษาพม่าภาษาพม่าเลยครับครับเนนี่มาจากพม่าหรือมาจากพม่าเนนมาจากพม่าครับพระอาจารย์ครับพระอาจารย์ถือพาสปอร์ตหรืออะไรครับใช่หมายเลขสูงที่พาสปอร์ตด้วยกับสองอย่างใช่หมายเลขสูงบัตรครับหมายเลขสูงครับผมเป็นพาสปอร์ตด้วยครับผมใช่สองอย่างนะครับครับเดี๋ยวพระอาจารย์พาไปดูพระในนี้หน่อยครับว่าในนี้เขาคนไทยอาจจะไม่รู้จักนะครับพระพุทธรูปหัวหน้าป่าไม้เนี่ยหัวหน้าป่าไม้พร้อมพระอันนี้เขาเรียกพระครูบาพระผ่ารุ่นหนึ่งนี่นะที่ว่าเราหายากหายเย็นมันอยู่ในกองผมนะแล้วครูบาพระผ่านี่เป็นคนพระป่ามากเหรอที่ว่าพระป่าก็เป็นกะเหรี่ยงเป็นกะเหรี่ยงที่ว่าพระป่าก็นี่ใช่ไหมที่นี่ใช่ไหมครับผมที่พระครูบาป่าที่พระเครื่องเนี่ยพระอาจารย์ครับพาชมพระในห้องนี้หน่อยว่าคนพม่าเขาเชื่อว่ายังไงนะครับว่าผมเป็นงานพวกงานศิลปะงานอาร์ตเกี่ยวกับนี้เนาะเพราะทางพม่านี่ไม่นิยมของพระเครื่องนี่ครับพระอาจารย์มาจากเมืองมันดาเลนะผมยังไม่เชื่อตกครับนี่เดี๋ยวนี่มาจากเมืองที่เขานั่งหน้าพระพุทธรูปนะครับพระมหาไทรมุนีองค์ไหนเป็นองค์ไหนก่อนครับพระอาจารย์จีมาจากมัณฑะลีนี่มาจากประมาณเวปีกว่าแล้วเนาะโอ้พระมาจากไหนมาจากไหนอันนั้นมากี่ปีนะองค์นี้มาขึ้นมามาจากมัณฑะลีกี่ปีแล้วครับพระอาจารย์โอ้ประมาณสมัยก่อนเนาะเวปีก็พระก่อนนิมนต์มาที่นี่เนาะคือ100ปีที่แล้วเวปีที่แล้วครับพระก่อนเนี่ยเนาะโอ้พระมาจากไหนมัณฑะลีมัณฑะลีโอ้พระสวยก่อนชุมมัณฑะลีเนี่ยชุดเสียด้านเลยครับศิลปะพม่าเลยครับครับผมโอ้พระมัณฑะลีถัดไปองหน้านี้เป็นใครครับองค์หน้านี้เป็นพระพุทธเจ้าปางอะไรครับเป็นจามกีเป็นไม่เน้นมีปะหาอรหันต์น่ะอรหันต์เนี่ยอรหันต์ก่อนเนี้ยอันนี้เป็นสาวกีโคตญาวะปะปฏิยมานะอ๋อปัญจวัคคีเป็นสาวกีแน่ครับผมโคตญาวะปะแกโคตญาวะปะปฏิยมานะอัจจติครับพอดีมีที่วางถึง5กันเลยวางให้4ที่ก็4อยู่ดีครับผมอ่ะครับองค์นี้องค์นี้มาจากมัณฑะลีมงคลในศิลปะมัณฑะลีเป็นศิลปะมันดาเลย์ครับเท่าเรียนนะนะพระท่านครับทำไมพระพม่าเนี่ยนิยมตั้งรัศมีให้เป็นไฟข้างหลังถ้าเราไปวัดพม่าเนี่ยเราจะเห็นทุกวัดคือว่ามาละอันนี้อะไรพระนี่อภิธรรมกรนี่สมมองกรนี่ไปเอาก่อสอนเนี่ยนะตอนนี้ครูควรในก่อสอนนะกันนะนี่นะครับเราจะเห็นทุกวัดนะครับจะมีเหมือนแสงออกมาด้านหลังนะครับนี่นะครับส่วนใหญ่เป็นพระมาจากพม่าหรือครับพระจากพม่าเลยครับครับผมนี่อ่ะอย่างนี้รูปพระพุทธเจ้าเนี่ยคนพม่าถือว่ายังไงครับนี่รูปถ่ายรูปนี้ในมุมมองของพระอาจารย์มองว่าไงครับนี่พระพุทธคายานะครับมาจากพุทธคายานี่พุทธคายานในอินเดียนะครับผมครับมาจากให้เห็นรูปให้เห็นหลวงพ่อด้วยครับผมนี่นะครับเป็นพระตู้นี้เป็นผ้าอะไรครับพระอาจารย์ผ้าบัวเข็มผ้าบัวเข็มผ้ามามุนีผ้าก่องด้วยก็เยอะแยะเลยครับครับมีเยอะแยะมันจะพม่าหมดเลยครับพระอาจารย์ครับด้านบนนู้นด้านบนนี้เนี่ยเขาถือว่าไงครับอัฐบริการอันนี้ภาษาพม่าก็นี่กวนอกสวนดอเฮนดาอยู่อันนี้พม่าก็เพื่อเชิญเราเนาะเพื่อเชิญเราผู้หญิงสวยๆเนี่ยก็เสกสายก็นี่แค่อยู่ในมวนนะครับครับอันนี้ไก่สายนะครับเขาจะให้เคให้ไหมไม่ป่วยเชิงรอมีก่อนนี่ป่วยเชิงรอใหญ่ๆเนี่ยป่วยเราอยู่ก่อนนี่ผู้หญิงสวยๆก่อนนี่ใส่ชุดพม่าเนี่ยเนาะอันนี้ใส่ก็อันนี้อยู่ในแห่มืออยู่ในมัวเก็บไว้แห่อยู่ในเมืองครับในเทศกาลอะไรครับพระอาจารย์เทศกาลนี่ไว้เราป่วยเชิงรองครับผมป่วยเชิงรองครับสาออกวามีผู้หญิงสวยๆนะไม่สวยก็มันใส่ไม่ได้ต้องสวยเลยสวยถ้าสวยภาพเป็นพม่ามาแบบพม่านะอาร์ตศิลปะเป็นศิลปะนะนี่พระมหาไทรมุนีพระมุนีพระพัทธอินแควพระพัทธสุตโกครับพระอาจารย์ครับพระธาตุอินแควในพม่าเนี่ยมีหลายที่และมีการจำลองหลายที่ไหมครับมันพระพัทธก่อนนี่มอลำใหญ่ครับมอลำใหญ่มอลำใหญ่อันนี้ก็มัณฑะลีมอลำใหญ่นี่ถ้าคนไทยรู้จักไหมมอลำนี่ภาษาไทยก็มอลำนี่ไม่ภาษาไทยมอลำใหญ่นี่คือเมืองอะไรครับเมืองนี่มอลำใหญ่กับมอลำใหญ่ใช่ครับผมอันนี้พระมามุนีนี่ลานาติสีเนี่ยทุกวันเลยครับอาจารย์เคยไปล้างไหมครับก็มีเคยครับครับถ้าผู้ชายที่นี่คนเขาจะผู้ชายผู้ชายก่อนนี่คิดไปก่อนเตะพระพุทธรูปได้อยู่ผู้หญิงก่อนไรนี่นี่
อันนี้เจดีย์ชเวดากองชเวดากองอยู่ในยางกงครับอยู่ในยางกงตรงนี้ก็ห้ามถอดรองเท้าจะมีลานอธิษฐานของสมเด็จพระนเรศวรอยู่ประมาณแถวๆนี้แล้วคนก็คนไทยก็จะไปอันนี้พระอาจารย์รูปแบบนี้พม่านี่เขาติดไว้เป็นรูปเคารพที่ที่บ้านใช่ป่ะมาละอันนี้คือไหว้พระกับห้องพระเจ้าในวัดชื่อว่าที่ว่าอันนี้คืออันนี้คือสำคัญของพม่าสำคัญนิดครับครับผมพระอาจารย์เดินทางกลับไปไหว้หลายครั้งหลายที่ไหมหลายที่มีพระธาตุเองก็ไปหลายที่อันชื่ออันนี้ก็พวกไปพม่าก่อนนี่จะไหว้ที่พระชุบไปเลยครับครับพระธาตุอินแหวนพระธาตุอินแหวนนะครับพระธาตุอินแหวนมีการจำลองพระมหาไทยมุนีก็มีการจำลองไว้ทุกวัดทุกเมืองเหมือนกันเหมือนกับลักษณะเดียวกับหลวงพ่อโสธรหลวงพ่อวัดไร่ขิงที่มีการจำลองไว้ทั่วประเทศนี่เมืองไทยก็สร้างแล้วนะหลายหลายวัดก็มีเจดีย์อะไรนะพระธาตุอินแหวนพระธาตุอินแหวนภาษาพม่าก็จัดชิวจัดชิวก็ภาษาโมใจก่อนภาษามอภาษามอนค่ะจัดทิวใจก่อนนี่ภาภาษาใจทีอยู่ค่ะจัดทิวอันนี้ผมไม่เข้าใจผมเป็นคนมอนยังพูดไม่ออกนะครับจัดทิวคือจะนี่เป็นของคนมอนเลยเป็นคอมอนนะครับมอนอันนี้อันนี้มีในมอนจังหวัดมออ๋อจังหวัดมอนมอนจังหวัดมอนอยู่จังหวัดไหนครับอาจารย์เนี่ยมอลำใหญ่ค่ะมอลำใหญ่อันนี้จัดถูอาเภอจัดถูจังหวัดมอจังหวัดมอคนมอนอยู่ในจังหวัดนี้ใช่ใช่แล้วคนมอนในจังหวัดนี้นะครับส่วนใหญ่พูดภาษาพม่าไม่ได้ครับคือรัฐของพม่าแต่ละรัฐนี่เขาจะพูดภาษาไม่เหมือนกันพระอาจารย์พูดได้กี่ภาษาภาษาไทยเมื่อเดียวภาษาอังกฤษภาษาพม่าพม่าพระอาจารย์ต้องมีพม่าพูดภาษาอื่นได้ไหมในพม่าไม่ได้อันนี้คนพม่าคนพม่าแต่พม่าตั้งแต่ต้นตระกูลเลยเมื่อพ่อแม่ก็พม่ามาจากมันดารินนะครับมันนี่นะครับพี่ใหญ่จูนนิ่งก็มาฟังเพลินเลยนี่นะครับอาจารย์ครับเทศกาลงานบุญของพม่าเนี่ยมีอะไรบ้างครับถ้าคนไทยก็เข้าพรรษาออกพรรษาสงกรานต์ลอยกระทงวัดพม่าเนี่ยพม่านี่ที่ไทยก็คล้ายๆกันนะเนาะคล้ายๆกันคล้ายๆกันครับมันมีศาสนามงกันนะครับศาสนาเหมือนกันมงกันนะครับครับผมนี่เดี๋ยวก่อนจบคลิปนี้นะครับเราไปนั่งให้หลวงพี่ให้ก่อนเป็นภาษาหลวงพ่อหลวงพี่เสียจบไว้ตรงนี้เขาเรียกหลวงพี่หรือหลวงพ่อพม่าไม่มีหลวงพี่ไม่มีอุเซนหลวงพี่ก็อุเซนอย่างเดียวเลยอุเซนอย่างเดียวอันนี้เป็นเจ้าบ้านเราก็เสียจบอันนี้เป็นเสียดอยังเสียดอแล้วต้องเสียดอต้องแก่ไหมมันจะประมาณเขาเจ้าเป็นเจ้าว่าก่อนอาเสียดอมาครับทำไมบางรูปมีสีเสียดอไม่ทำไมมีคำว่าสีมายังไงใช่นี่ประมาณนี่30ภาษากว่าแล้วก็นี่เป็นสยดออาจารย์นะครับต้องสยดอเจ้าอาวาส30ภาษาป่าจะเป็นสยดอสยดอนะเป็นเจ้าอาวาสนะแล้วมีหลวงปู่หลวงตามั้ยครับหลวงปู่ตัวก็อายุแก่ๆเก่งๆเนี่ยนะครับพม่ามีมั้ยยังมีเขาใช้ศัพท์อะไรครับหลวงปู่ไม่ใช่เนี่ยสยดอจีสยดอจีหลวงปู่หลวงตาคือผมต้องถามนะครับว่าที่นี่แต่ที่ทางเหนือนะครับเนเนี่ยเขาเรียกพระเขาเรียกตุ๊กใช่ป่ะอุเซอุเซกูยังก่อนเนที่นี่เขาจะเรียกว่ากูยังพระพระเนี่ยเขาเรียกว่าตู้เจ้าตู้เจ้าอุเซนี่นะครับ เดี๋ยวก่อนจบคลิปนี้นะครับเราไปรับพรดีๆกับหลวงพระอาจารย์ครับอุ๊ยพี่เวลาหันกล้องอ่ะหันกล้องช้าๆหน่อยนี่ฮะพี่เวลาหันกล้องพี่ต้องหันช้าๆหน่อยไม่ใช่หันปุ๊บโอ้โหผู้ช่วยมือกล้องนี่ครับเดี๋ยวเราจะมาพระอาจารย์ครับเดี๋ยวเราจะมารับพรเป็นภาษาพม่านะครับตั้งใจฟังกันเลยนะครับเข้าพรรษานี่นะครับพระอาจารย์ครับเวลาให้พรพม่าเนี่ยเขาจะให้พรเป็นภาษาปกติก่อนหรือบาลีเลยบาลีนะครับไม่มีภาษาปาลีพม่าเนาะภาษาพม่าเนาะโอเคภาษาพม่าเนาะเดี๋ยวก่อนเราจะคุยเป็นปกติไหมถ้าให้พรทั่วไปว่าจะเจริญพรญาติโยมขอให้อะไรเงี้ยโอเคครับเดี๋ยวสักครู่นะครับผมต่อไปนี้นะครับเราจะว่านี่ชอบอะไรนี่ชอบไตเทพ channel กับทีมีมูโตโตวันนี้ทีนี้ไตเทพ channel คุณยูมาได้ใจได้นี่เนี่ยเนาะอารมณ์จะมาจะบาดีชนะจะบาดีเพียบบ้างจะบ้ามากินวิจาบาดีစေချမ်းသာ၏ကိုယ်ဤကြမာနေပြည့်စုံပြီးလူရာဆန္ဒတော်လုံးတဝါရဲပြည့်စုံကြပါစေ။ဒီနေ့ယခုကျော်ဒီဘူးယူလိုက်တဲ့ဇာကာမရအလိုစေချမ်းသာ၏ကိုယ်ဤကြမာနေပြည့်စုံပြီးလူရာဆန္ဒတော်လုံးတဝါရဲပြည့်စုံနိုင်ကြပါစေကုန်တည်း။ถัดไปเป็นภาษาบาลียะขะหรืออะไรก็ได้ครับ
เวลาให้ยัตถาวาเทวาปาริโพธิสากตะเอวเมวายอดเณนเปตานาอุปกัปปติเอสิตัมปสิตันโตสังคิปะเมวาตมิสตุตัพเพโพธิโตติงกัปปะสานอปันนาราโตยัตถามณีโตติราโตยัตถาตัพพิติยโวสันตุตัพพารโภวินัตตุมาเตปวันตันตายะทุกขิติกายุโกภวะปิวัฒนะติเลสานิสาวตัปสายิโนสัตตารธัมมวฑันติอายุวันโตทุกขังปะลาสาธุผมขอจะเตือนครับนี่ครับดอกไม้น่ะป้าดอกไม้เขาไม่ต้องเป็นไรครับก็อย่างนี้นะครับพระท่านเตรียมมาให้แล้วพระอาจารย์ครับดอกไม้นี่เขาเอาไว้ทำอะไรตกไปเตือนเลยฮะครับผมดอกไม้นี่เป็นดอกไม้อะไรครับพระอาจารย์ดอกไม้พระอาจารย์หยิบอธิบายให้ฟังหน่อยครับดอกไม้ก็อันนี้เป็นคนพม่าพม่าก็นี่ตาหลักตาหลักตาหลักไม่ค่อยเข้าใจต้องถามตามภาษาคนที่สงสัยนะครับคือคุยกับพระนะครับใช้ภาษาสุภาพคุยได้ทุกเรื่องนะครับถามได้ทุกเรื่องนะครับพระหัวเราะได้นะครับเราก็หัวเราะได้เหมือนกันนะครับไม่ได้เป็นอรหันต์นี่นะพระอาจารย์ครับที่นี่เขาใส่บาตรด้วยอาหารไทยหรืออาหารพม่าครับอาหารไทยนะครับอาหารไทยอาหารไทยถ้าวันนี้พม่าก็นี่ไปเป็นในประกอบสองการเอาประมาณที่ห้าก็นี่ค่ะก็มุ่งเข่งก่อนในพม่าที่นี่ก็นี่ต้นชอบอันเดียวเที่ยงก็ไม่ก็มุสลิมก็ไม่มีแล้วพม่าก็สองรอบเนี่ยไปเป็นในบ้านเนี่ยเนาะต้นชอบอาหารชอบเนาะไปเป็นในประมาณปีห้าก็ที่เคร่งขึ้นก็มีอยู่ประมาณเสร็จแล้วก่อนนี่ประมาณก่อนมงเคยเสร็จไม่ก่อนไปในประมาณสองทีอย่างประมาณเนี่ยนะครับที่นี่ก่อนนี่ที่เดียวอันเดียวคันเดียวครับฉันกี่มือครับอาจารย์สองมือนะครับฉันสองมือแต่ตอนชอบก่อนที่อาจารย์โกนคิ้วป่ะครับไม่คิ้วไม่โกนไม่โกนพม่าก่อนนี่วินัยก่อนคิ้วก็ไม่โกนพม่าไม่มีอันนี้โกดเดียวโกดเดียวกิซาร์นโกดเดียวที่นี่คิ้วก็ไม่มีคิ้วนี่ก็คือไม่มีในพระวินัยวินัยไม่มีไม่มีฟังไว้นะครับพระพม่าที่ไม่โกนคิ้วก็จะเหมือนสันติอโศกที่เขาใช้ตัวนี้ไม่โกนคิ้วโอเคคิ้วไม่ต้องแปลกใจนะครับพระจะหนังเรื่องตำนานสมเด็จพระเรศวรครับพระพม่าไม่โกนคิ้วเพราะไม่ได้อยู่ในพระวินัยแต่หนวดเนี่ยโกนเพื่อที่จะความเรียบร้อยจริงๆก็ใส่ได้นี่คือพระที่หลวงพ่อเขาเหล็กนะครับท่านบอกว่าที่ทางอีสานอ่ะท่านบอกว่าผมถือพระไตรปิฎกนะพระไตรปิฎกพม่าอันนั้นข้อบังคับของพม่าเนี่ยเขาไม่โกนคิ้วนี่นะครับพม่าก็ไม่คิ้วเลยครับไม่โกนคิ้วถ้าไทยใหญ่ก็วัดหลวงพ่อที่ที่นี่มีวัดไทยใหญ่ด้วยการจะได้วัดไทยใหญ่ไม่ที่นี่ไทยใหญ่เยอะครับที่ไปที่นั่นเมืองไทยใหญ่ที่หลวงพ่อกุบาจีอ่ะนั่นก็ไทยกุบาจีอ๋อนี่เมลันหลวงเมลันหลวงเมลันหลวงเมลันด้วยกับกุบาไทยในการครับเมื่อกี้ผมเพิ่งถวายพระไปให้ท่านทำกุบาจีนี่เมลันหลวงกุบาจีที่องค์นั่นครับผมเมลันหลวงเป็นพระไทยใหญ่ไทยใหญ่เขาก็จะมีไปสัมภาษณ์ไทยใหญ่เดี๋ยวต้องชวนผมไปไทยใหญ่จริงไม่เป็นไรเดี๋ยวไปอยู่วันนึงเดี๋ยวไปมันมีไทยอ้วนไหมไทยอ้วนไหมไทยผอมคือไทยใหญ่ไทยเล็กคุยกันได้ครับพระอาจารย์ครับเอ้ยพระอาจารย์โบสถ์นี้ส่งพม่าเลยครับส่งพม่าเลยครับวัดพม่าในพม่านี้ก็จะเป็นโบสถ์ตรงนี้ศิลปะศิลปะในคันโซเนี่ยครับเนี่ยศิลปะที่นี่ผสมครับก็เรื่องของจริงก็คือพม่าไทยก็คือตามประวัติศาสตร์นะครับประเทศพม่าไม่เคยลบกับประเทศไทยถ้าบอกว่ากรุงศรีตีแตกครั้งแรกหงสาตีกับอยุธยาหงสามอญดิหงสาพระอาจารย์คือเมืองหงสานี่มอญหรือพม่าได้รับประวัติหงสาเนี่ยมอญนะก็มอญโอเคในการเสียกรุงครั้งที่หนึ่งนะครับกรุงนะครับกรุงศรีเฉยกรุงศรีอยุธยากรุงศรีครั้งที่สองก็คืออังวะมาตีกับกรุงศรีประเทศไทยยังไม่มีครับยังไม่มีประกาศกับประเทศไทยมานั่นคือประเทศไทยมาเพราะมีการแบ่งแยกดินแดนมีฝรั่งเศสยึดไปมั่งมีทางด้านนี้ก็อังกฤษยึดไปแม่น้ำสารวินน้ำถึงไหนพม่าถึงนั่นที่นี่นะครับกฎหมายครับกฎหมายระหว่างประเทศเลยธรรมดามันจะใช้ถึงกลางของแม่น้ำอย่างผมไปรับราชการทหารไอ้ประไม้นะครับไปเนี่ยก็คือว่าโอเคเป็นการเข้าไปในพื้นที่พม่าแล้วแต่ว่าในการสัญจรก็ใช้อันนี้ไปนะครับเดี๋ยวก่อนน้ำถึงไหนพม่าถึงนั่นแสดงว่าเมื่อกี้ถ้าเราอยู่ริมแม่น้ำฝั่งนี้เป็นพม่า
ม่ได้วัดจากกลางแม่น้ำไม่วัดจากกลางแม่น้ำแต่ถ้าเป็นทั่วโลกการสัญญาบาวิ่งสัญญาที่เราเสียเปรียบนะครับคือถ้าอยู่แม่น้ำโขงฝั่งลาวเนี่ยติดฝั่งไทยเลยนะครับแบบเดียวกันนะคือฝรั่งเศสฝรั่งเศสนะครับเรียกเป็นเรื่องแปลกนะครับถ้าการแบ่งพื้นที่นะครับในแม่น้ำนี่เขาจะใช้รองน้ำที่ลึกที่สุดสากลต้องกึ่งกลางเทือกเขาก็จะเป็นสันปันน้ำครับผมแต่ความจริงแล้วเออเฮ้ยมันบอกเป็นสากลสากลไอ้เชื่อไม่ได้แล้วว่ามันเป็นสากลหรือว่ามาตรฐานสากลเชื่อไม่ได้แล้วผู้ชนะคือผู้เขียนประวัติศาสตร์ครับผู้เขียนกำหนดกฎเกณฑ์ครับมาตรฐานสากลทั่วโลกพูดไม่ได้แล้วมันบอกว่าพอถึงประเทศไทยที่น้องไทยพม่าก็อยู่ร่วมกันนี่นะครับผมเฮ้ยพี่ระดับพื้นที่ไม่มีทะเลาะกันอะไรนะครับพี่น้องพม่าไทยที่ไทยไม่มีครับครับผมครับอันนั้นเรื่องของการเมืองพระอาจารย์ผมเคยถามนิดนึงอันนั้นเรื่องของการเมืองถามนิดนึงตอนเป็นพระพม่าพระอาจารย์ไปเดินขบวนกับเขาป่ะไปออกเรียกร้องประชาธิปไตยมั้ยถามตรงๆมีอยู่เฮ้ยนี่เจอประสบการณ์จริงนี่พระอาจารย์พระพม่าเนี่ยได้แล้วรู้พระพม่าก่อนพระอาจารย์ต้องออกไปพระอาจารย์ต้องไปออกไปเดินขบวนกับพระด้วยกันมันจะเดินกับพระก็ไม่ได้จะมีอยู่ในเมืองพม่าก็มีอยู่ครับนี่นะครับพระสงฆ์ในพม่ายุ่งกิจกรรมการทำการเมืองได้แล้วก็เป็นหัวเรี่ยวหัวแรงด้วยครับผมวันหลังจะมาคุยพระอาจารย์เวลาพระสงฆ์เดินขบวนเนี่ยถามเพิ่มเติมเลยมีผู้จัดการไหมมีหัวหน้าทีมไหมไม่มีไม่ใครเป็นตัวตั้งตัวตีเป็นผู้นำไหมต้องมีสิทุกที่ต้องมีมีใครเป็นหัวหน้าในการไปเดินขบวนเขาเรียกกำลังกันเขารวมพลกันยังไงครับพระอาจารย์ไม่ค่อยมีนะไม่รู้นะครับหลวงพ่อครับไม่ได้ร่วมการเมืองไม่ใช่แต่เขาเคยไปเดินตอนเป็นพระบวชใหม่ๆต้องไปแล้วธรรมดาทุกที่มีผู้นำไอพี่ตอนป่าไม้พี่ไม่ใช่รุ่นย้ายมอเกษตรนี่เพื่อนผมอยู่ยุ่นย้ายมอเกษตรมากำแพงแสนพวกป่าไม้เดินขบวนไปแล้วเนาะเพิ่งปิดเรื่องเอาเรื่องพระก่อนครับจะไปไหนกันไปเรื่อยๆนะครับขออนุญาตก็แค่นี้แหละครับพระอาจารย์ค่ะค่ะโชคดีขอบคุณมากเจซูเจมบาเดจำมาบาสิชันดาบาสิอันนี้แปลว่าอะไรครับขอบคุณมากครับเจซูเจมบาเดอายุวนาสุขภาจำมาบาสิชันดาบาสิเดี๋ยวถ้าไปวัดมอญนี่ผมจะสบายแต่นี่ไปวัดพม่านะครับอาจารย์ไม่ได้พม่าไม่ได้มอนครับกราบนมัสการครับอาจารย์ครับนี่แกจะวัดพาแล้วขอบคุณมากครับเดี๋ยวนี้จะออกในรายการมุกการเผยแพร่บ้านเราด้วยการท่องเที่ยวด้วยเพราะ